ও আম্মা গো, ও আম্মা গো। ও আম্মা, ও আম্মা। কিতা রে পুত? তোর কিতা অইছে রে পুত? ও মাই, হ্যাঁ? ও মাই গো, জেঠা। ও মাই গো। ও আল্লার বা, আমি অখন কিতা করতাম বা? আমি কই যাইতাম বা? আমার পুতর কিতা অইছে? ও পুত রে, ও পুত রে, দেখি রে পুত। ও আল্লা রে। আমি কই যাইতাম বা অখন রে বা, আমার পুতর কিতা অইছে? আমি অখন কারে পাইতাম বা? ও পুত রে, ও আল্লা রে বা, ও আল্লা, আমি অখন কই যাইতাম বা? আল্লা রে বা, অখন আমি কই যাইতাম বা? আমার কাছে একটাও টেকা নাই রে বা আল্লা। অখন আমি কই যাইতাম বা আল্লা, আমার ফুয়া গুতারে লইয়া? ও আল্লা রে বা। ও পুত রে, ও পুত রে, অখন আমি কিতা করতাম রে পুত? ও ভাই রে, ও পুত রে। ও আল্লা, ও পুত রে, আমি অখন কই কার কাছে যাইতাম? আমার ফুয়ার কিতা অইছে গো? ইলা কিলা তাপ উঠলো গো? বুয়াই, হ্যাঁ? কিতা অইছে ফুয়ার? ওরে পুত, ও পুত রে, ও নজর আলী ভাই, দেখ রে ভাই, আমার ফুয়ার কিতা অইছে। ও পুত, কাঁপিয়া কাঁপিয়া জ্বর উঠে রে ভাই। ডাক্তারো লইয়া যাউক্কা। টেকা নাই রে ভাই, আমি অখন টেকা পাইতাম কই? আমার ফুয়ারে লইয়া যাইতাম। ইলা কিলা তাপ উঠলে রে ভাই, দেখছাইন। যে তাপ উঠছে দেখি তা। ইয়া। ও মাই গো। ইয়াল্লা, ও ভাই, সিকুটি গেছে দেখি তার। ওরে ভাই, অখন কিতা করতাম? অখন কিতা করতাম? ডাক্তারো লইয়া যাও, যে চালান তারে ডাক্তারো লইয়া যাও। ও ভাই রে, আমি অখন টেকা কই পাইতাম? ও ভাই, এক কাজ করো, আপনে তাড়াতাড়ি খরাত আলী ভাইর গেছে যাও। তাড়াতাড়ি যাও, দৌড়ে যাও আর দৌড়ে আও। আচ্ছা রে ভাই, তুই আমার ফুয়ার কান্দাত থাক রে ভাই। আচ্ছা, আমি আমি আই। ও আল্লা রে বা, আমি কিতা করতাম বা? তাড়াতাড়ি যাও, ও আল্লা রে বা। তাড়াতাড়ি যাও, তাড়াতাড়ি যাও। ও আল্লা রে বা, আমার ভাই গুতারে নিয়া বাড়িত নাই রে বা আল্লা। ও আল্লা রে বা, আল্লা রে বা। ইয়া আল্লা, ইয়া আল্লা, অখন আমি কিতা করতাম, অখন আমি কিতা করতাম? ভাইরে পাঠাইয়াও দেখি বিপদো পড়লাম। আমার ভাই কই রে বা? আমার ফুয়ার কিতা? খরাত আলী ভাইর বাড়ি তো বাক্কা দূর, আইতে তো লেট অইবো একটু। অখন আমি কিতা করতাম? অখন আমি কিতা করতাম? অখন আমি বাগনারে লইয়া কিতা করতাম? ইয়া। ও খরাত আলী, খরাত আলী রে ভাই, কই রে ভাই, জলদি আয় রে ভাই। ও ভাই, আমার ফুয়া নাই রে ভাই, অবস্থা খারাপ রে ভাই আমার ফুয়ার। ও ভাই, তুই কই রে? ও ভাই রে। ও খরাত আলী, ভাই রে ভাই, তাড়াতাড়ি বারো রে ভাই, আমার ফুয়ার অবস্থা খারাপ রে ভাই। ও খরাত আলী। ও বুয়াই, কিতা অইছে বড় বুয়াই? কিতা অইছে গো বুয়াই? ও ভাই, আমার ফুয়া 15 দিন ধরিয়া ঘরো ফালাইল রে ভাই, গাড়িত যাইতো পারে না, কুন্তাতো না, অবস্থা খুবই খারাপ রে ভাই। তে 15 দিন ধরি গাড়িত যাইতো পারে না, ফুয়া ফালাইছে, তুমি আমারে খবর কইলায় না? ও ভাই রে, অখন কাঁপি কাঁপি জ্বর উঠছে রে ভাই। কিতা অইছে আমার বাগনা? আরে ভাই, দেখাইয়া রে ভাই। জলদি উঠো, জলদি উঠো ভাই। জলদি উঠো, আমার বাগনার কিতা অইছে রে? ও ভাই, ভাই, আইছো নি? আইছো নি? ও খরাত আলী ভাই, আইছো নি? বাগনার তো অবস্থা খারাপ। ইয়া আল্লাহ, আমার বাগনার কিতা অইছে? ইয়া আল্লাহ গো, বুয়াই, ও বুয়াই, আমার বাগনার ই কিতা অইছে? বুয়াই গো, যত টেকা যায় আমার যাইবো বুয়াই, কুনু চিন্তা নাই, জলদি লও, আমার বাগনারে লইয়া মেডিকেল যাইতে অইবো। ধর রে, ধর রে, ও ভাই, ভাই রে, ধর, আমার বাগনারে লইয়া মেডিকেল যাইতে অইবো। বুয়াই, তুমি চিন্তা করিও না। চিন্তা করিও না। চিন্তা করিও না। জলদি আয় রে বাগনা রে, জলদি আয়। জলদি আয় রে বাগনা, বাগনা রে, জলদি আয়। জলদি আয়, জলদি আয়। আল্লাহ রে বা। হ্যালো? এ? ও কিতা কস? কুনানো? রাশিয়া? ইয়া আল্লাহ। ও ফুতি কিতা কুনাইলে রে? মাফিয়ায় ধরি দিছে। ইয়া আল্লাহ গো, ইয়া আল্লাহ, ইয়া আল্লাহ। ইয়া আল্লাহ, ইয়া আল্লাহ। ইয়া আল্লাহ রে বাবা রে। আমার ফুয়ারে রে বাবা, রাশিয়াত মাফিয়ায় ধরিলিছে রে বাবা রে। ঠিক আছে বাবা, অখন তুমি কাইন্দো না, ইতা টেনশন করিও না, ইতা কিছু সমস্যা ইয়া আল্লাহ, আমার ফুয়ার কিতা অইব রে? আচ্ছা বাবা, ঠিক আছে, তুমি কাইন্দো না। না রে, আমার ফুয়ার কিতা অইব রে? হঠাৎ আলী ভাই, কিতা অইছে? কান্দো কেনে ভাই? আমার ফুয়ারে মাফিয়ায় ধরিলিছে রে। ই কিতা কও? ই কিতা কও? মামা, আরে করো না, উঠো মামা। না রে, আমি যাইতাম না। উঠো। আমার ফুয়ারে মাফিয়ায় কে বে, ফোনটা দিছে কে? ওগুর লোকেশন লাগা কেনে, কোন দলালে? ইয়া আল্লাহ রে। ও করাত আলী ভাই, চিন্তা করিও না, চিন্তা। এ বেটা, তুই তোর মারে গিয়া লইয়া আয়। ও, আমি ও যাইরাম। না রে ভাই রে, ভাই, চিন্তা করিও না ভাই। আমার কুন্তা অইব রে ভাই রে। কুনু চিন্তা করিও না, কুনু চিন্তা করিও না। ও আম্মা, আম্মা, ও আম্মা, আম্মা গো, সকাল অও। কিতা অইছে বেটা? ভাইসাবরে মাফিয়ায় ধরিলিছে। ও সকাল অও, এই তো সকাল অও। ই কিতা কর বেটা না? আমি দরজাটা লাগাই যাই। সকাল অও, সকাল অও। তুই আমারে সান্ত্বনা দিস না রে, তুই আমারে ভুয়া সান্ত্বনা না, ভুয়া না, ভুয়া না। চিন্তা করিও না, চিন্তা। কিতা অইছে রে ভাই? ও ভাই, আমারে লইয়া আইছি। কিতা অইছে রে ভাই? বুয়াই, আমার ফুয়ারে রাশিয়াত গো বুয়াই, বুয়াই মাফিয়ায় ধরিলিছে গো বুয়াই। ইয়া আল্লাহ রে ভাই, অখন আমার ভাইপুতর কিতা অইব রে ভাই? আরে আম্মা, তুমি কাইন্দো না, ইতা কিচ্ছু অইতো না। টেনশন করি না। ইয়া আল্লাহ গো বুয়াই। করাত আলী ভাই। ও করাত আলী রে। ও করাত আলী। বুয়াই, আমার বুয়াই। বুয়াই। কাইন্দো না, করাত আলী ভাই ফোন আইছে, কাইন্দো না। তোমার বুয়ায় ফোন দিছে। কিতা কস? কিতা কস বে? এ? কিতা ফোন দিছে? বাহ। আচ্ছা, টেকা 2 লাখ লাগবো। কুনু সমস্যা নাই, কুনু সমস্যা নাই, দিয়া দিতাম বে। দলালর গেছে। আচ্ছা, দিয়া দিমু, দিমু, দিমু। কুন দিন? 3 দিনর ভিতরে আমি দিয়া পাঠাই, 1 সপ্তাহ লাগলো না, 3 দিনর ভিতরে দিয়া পাঠাই। তোমার ফুয়ায় ফোন দিছে, ভালা আছে, ভালা আছে। ও বাবা, দে আমার কাছে, আমি তোমার চিন্তা করিও না, ভালা আছে। আচ্ছা বেটা, আচ্ছা, আমি টেকার ব্যবস্থা কররাম, টেকার ব্যবস্থা কররাম। কত টেকা রে ভাই? 2 লাখ। ইয়া আল্লাহ, আমি ওকে 2 লাখ। চিন্তা করিও না, চিন্তা করিও না, চিন্তা করিও না। তুইও ফুফুর বন্ধ কান থেকে বেশি লাগিয়া তাড়াতাড়ি গিয়া আমার ভাইপুতরে ছুটাইয়া দে। ভাই, ওকে খারাপ করে আমি কুনা আমি টেকা দিমু, আমি টেকা দিমু, তুমরা ফুসাইলে আমারে জাগা দিও, নাইলে তুমরা টেকা দিও, মনসা দিন দিও। ই বিপদ। তুই আসল দিবে নি রে ভাই? ভাই রে, তুই আমার চাচার ঘরো ভাই নায় রে ভাই। তুই আমার আপন ভাই রে ভাই রে। ভাই রে, ভাই রে। ভাই, আমার বুয়া রে ভাই রে। কই গো, ও আম্মা? কিতা, অত সময় ধরি কিচ্ছু দিন না। যাইতা আরো ব্যাপারে যা। অত সময় লাগে নি আমরা চা? আচ্ছা রে পুত। কিতা বেটা, গাড়ি ঘোড়া তো যাস না, বাজার হাটো ঘরো আনস না, কত কষ্ট করি ঘরটা চালাইরাম, ইটা বুঝরে নি? হ্যাঁ? পারতাম না গাড়িত যাইতাম, খাইলে খাও, না খাইলে না খাও। ও কি জাতের মাত মাতস রে বাবা? কেনে মাততাম না? মামা তাইনর ফুয়ারে বিদেশ দিলাইলা, জাগা জমি বেচিয়া। তুমি কিয়া আনো না কেনে, গাড়ি এটা লইয়া দেও না আমার লাগি। হে কেনে তোরে গাড়ি লইয়া দিত? তুই পারস না নি? কেনে? তুমি কিতা হরাইজ পাও না নি? এই ফুয়াক, তুই কিতা কস? আমার ভাইর কাছ তনে আমি ফরাইত আনতাম, পারতাম না আমি আনতাম। কেনে আনতা না? তুমারে কিতা তুমার বাপে জন্মাইছইন না নি? আনলে আনো, না আনলে নাই। আমি আর পারতাম না ফরার গাড়ি চালাইতাম। যাইরাম গি। কিতা করতাম বা ই ফুয়ারে লইয়া আমি? কিতা যে করতাম, আমি বুলে আমার ভাইর কাছ থনে পড়াইতাম আনতাম গিয়া। আমি কিতা করতাম বা, আল্লাহ? আমি বুলে আমার ভাইর কাছ থনে পড়াইতাম আনতাম গিয়া। আমি কিতা করতাম, ই ফুয়ারে লইয়া আমি কিতা করতাম? ই ফুয়া আমারে জ্বালাইয়া খাইবো। বদর আলী রে ভাই, তুই রে ভাই যেটা করছস, ইটা তো ভুলার মতো নায়। আর আমার ফুয়াগুতা রে ভাই গেছে, আল্লার হুকুম অইছে। এখন পর্যন্ত রে ভাই কামো কাজো লাগতো পারছে না। কামো কাজো ইনশাল্লাহ লাগি যিবো। আমার ফুয়ায় ফোন করছে, 4-5 দিনর ভিতরে কইছে পাইবো কাম একটা। তুই যেনে রে ভাই টেকা দিছলে 2 লাখ, কইছলাম তো তোরে মনে মনে আছিল জাগা দিলাইতাম। অখন হুন রে ভাই, আমার ফুয়া যেহেতু কামো লাগি যিবো, তোরে রে ভাই টেকা 2 লাখ তোর দিলাইমু, হয়তো 4-5 মাসর ভিতরে ইনশাল্লাহ দিলাইমু, তুই চিন্তা করিস না। সমস্যা নাই, দিবায়নে আস্তে আস্তে। ফজর আলী রে ভাই, তুই যে উপকার করছস, তোর নিউ রে ভাই জীবনে বুঝতাম পারতাম না। এ করাত আলী, তোর লগে একটা দরকার আছে। বুয়াই নি, কিতা গো বুয়াই? এই দাঁড়া ভাই, বুয়াই রে। চেয়ার লাগতো না, আমার দরকার আছে, তোর কাছে আইছি এক দরকারে। বও, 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 ওখানো বও, বইয়া মাত। বও গো ভাই, বও। বও, ওখানো বইয়া মাত। ও হুন, আমার ফুয়া তো বাক্কা দিন ধরি গাড়ি ঘোড়া চালার না। তুই রে ভাই, আমার ফরাইজ যেখনাইন, অখনাইন দেলা, আমি যাইতাম গি। বুয়াই, ও কিতা কইলায় বুয়াই? ও বুয়াই, তুমি রক্ত দুই ভাগ করতায় আইলা কিলাখান গো বুয়াই? বুয়াই গো, আমি তুমারে গো বুয়াই কুন দুঃখ খান্তা দিলাম? দুঃখ দিতে কিতা? তোর ফুয়ারে ইউরোপ পাঠাইরে, লন্ডন পাঠাইরে, আমার ফুয়ার লাগি তুই করলে কিতা? ও বুয়াই, বাবায় কিতা থইয়া গেছলা গো বুয়াই, কও চাইন আমরার লাগি? বুয়াই গো, বাবা মারা যাওয়ার পর থাকি এক ভিটা ছাড়া আর কিচ্ছু আছিল না বুয়াই। আমি কত পরিশ্রম করিয়া, টেকা পয়সা জোগাড় করিয়া, খাইয়া না খাইয়া আমি গো বুয়াই বিদেশ গেছলাম। বিদেশ গিয়া কত কষ্ট করি রুজি করিয়া জাগা জমিন এক জারা জুড়াইছি, ঘর বাড়ি খান্তা বানাইছি গো বুয়াই। ও বুয়াই, অউ সম্পদ বেচিয়াও তো আমার ফুয়ারে বিদেশ দিছি বুয়াই। আমি বাবার খালি এক জারা সম্পদ আমি লাগাইছি কাজো। বুয়াই, তুমি আইলায় গো বুয়াই রক্ত দুই ভাগ করতায়। আমার ফুয়াগুতা সবে মাত্র গেছে, এখনো সেটিং অইতো পারছে না গো বুয়াই। আইজকেও গো বুয়াই তুমি আইলায় রক্ত দুই ভাগ করতায়, তুমি ফরাইজ নিতায়। বুয়াই, দুলাভাই মারা যাওয়ার পর থাকি গো বুয়াই, তুমার সংসারর হালটা আমি ধরছি। আইজ ফুয়া কতখান বড় অইছে বুয়াই, আইজকে তুমি আইলায় বুয়াই রক্ত দুই ভাগ করতায় গো বুয়াই। হায় গো বুয়াই, কও গো বুয়াই, তুমারে আমি কিতা দিতাম ফরাইজ? আর নায় বাবার খালি ভিটা নেও গো বুয়াই, নিয়া তুমি কামড়াইয়া খাও। বুয়াই গো, বুয়াই তুমি রক্ত দুই ভাগ করতায় আইলায় গো বুয়াই, ভিতরটা ছানি ফালাই দিলায়। তুই এখান লাইটেস কিনা দেলা আমার ফুয়ারে, আর কুনতার লাগি তোর কাছে আইতাম না। বুয়াই, সামান্য এখান লাইটেস আমরা ভাই বইনরে আলাদা করি দিত নি বুয়াই, আমরা রক্ত দুই ভাগ করি দিত নি? বাগনারে কইও, যত টেকাউ অয়, লাইটেস এখানে দেখতো, দেখিয়া লইলিতো। আমি বুয়াই টেকা দিমুনে, ওবা ফজর আলী, আমি টেকা দিমুনে বুয়াইরে। আমার জাগা সম্পদ দরকার পড়ে, যেতা বেচা লাগে, জান ধন বেচা লাগে বেচিয়া। বুয়াই, আমি লাইটেস দিমু, তুমি চিন্তা করিও না। ফুয়ারে কইও, লাইটেস এখান কিনি দিতো বুয়াই। আচ্ছা রে ভাই। ফজর আলী রে, রক্ত কাটলে দুই ভাগ অয় না, কিন্তু বইন যখন ফরাইজ নিতো আই অয়, মনো কষ্ট অয়। তখন কলিজা বাইন্দা রাখা যায় না রে ফজর আলী। এত কষ্ট লাগে রে ফজর আলী, কিতা কইবি? যেমন লাগে রক্ত কাইট্টা দুই ভাগ অইগেছে। ফরহাদ আলী ভাই, আপনে তো যে কষ্টর মাঝে আছেন। কষ্ট অইলে কিতা অইবো রে ভাই? বইন ভাগ্নি যদি সুখী অয়, তাইলে নিজর সুখ। ঠিক আছে। ও বুয়াই, বুয়াই গো, ও বুয়াই, বুয়াই, কই গেলায় গো বুয়াই? খবর পাইছো নি? কিতা রে? খবর পাইছো নি বুয়াই? হ্যাঁ। তুমার ফুয়া মারা গেছে। হ্যাঁ? তুমার ফুয়া মারা গেছে গো ভাই। আমার ভাই কিতা অইছে রে ভাই? ইয়া কইলাম না, অ্যাক্সিডেন্ট করিছে। হ্যাঁ? অ্যাক্সিডেন্ট কইরা। ও আল্লাহ রে ভাই, কিতা রে বা? ইয়া! ও বুয়াই, ইয়া! বুয়াই, বুয়াই, অখন আমি কিতা করতাম বা? অখন আমি কিতা করতাম? অখন আমি কিতা করতাম? ইয়া আল্লাহ, ফরহাদ আলী ভাইরে একটা ফোন দে, ফরহাদ আলী ভাইরে ফোন দে, ফোন দে। ইয়া! ফোন তো না। ও ফরহাদ আলী ভাই, তুমি দৌড়িয়া আও, তুমি দৌড়িয়া আও বুয়াইর বাড়ি, বুয়াইর বাড়ি, সকাল আও, ভাগনা অ্যাক্সিডেন্ট করিছে, সকাল আও। ও বুয়াই, বুয়াই, বুয়াই গো, উঠো। ইয়া, অখন আমি কিতা করতাম? অখন আমি কিতা করতাম? ও বুয়াই, বুয়াই, মাতো রে গো বুয়াই। ও বুয়াই, বুয়াই, তুমার কিতা অইছে? কিতা অইছে বুয়াই? জানি কিনা দিলাম রে ভাই। ও বুয়াই, কিতা অইছে বুয়াই? ও বুয়াই, কিতা অইছে? আমার ভাইয়ে কি গাড়ি লইয়া দিছস রে? কিতা অইছে আমার ভাগনার, কিতা অইছে? অ্যাক্সিডেন্ট করছে ভাই। অ্যাক্সিডেন্ট করছে। অ্যাক্সিডেন্ট করছে। আল্লাহ, ই কিতা কও? কিতা অইছে আমার ভাগনার? ইয়া আল্লাহ, ইয়া আল্লাহ। ও বুয়াই, ই কিতা গো? ই কিতা গো বুয়াই? ফরহাদ আলী ভাই, তুমি মাথা নষ্ট কইরো না। এ শোনো, বুয়াইরে কিতা, আগে বুয়াইরে করো নি। বুয়াইরে ধর, ইয়া আল্লাহ রে ভাই, জলদি ধর রে ভাই, ধর, ধর রে ভাই, ও ভাই, ধর। বুয়াইরে ধর রে ভাই রে। ইয়া আল্লাহ, বুয়াইরে ধরি আন দে, আন দে, ও ভাই রে, ও ভাই, বিছনাত নে রে ভাই রে, বিছনাত নে রে ভাই রে। ও ফজর আলী, আমার বইনর কিতা অইলো রে? ভাগনা তো গেছে গেছে, আমার বইনও যুদিন যায়গি রে ভাই, যা রে ভাই রে, পানি লইয়া আয় রে ভাই। ও বুয়াই, বুয়াই গো, বুয়াই তুমি চাও রে গো বুয়াই। ও বুয়াই, বুয়াই তুমি চাও রে গো বুয়াই। আমার একমাত্র বইন রে বা। ও বুয়াই, ও বুয়াই, বুয়াই। ও ভাই রে, ভাই, আমার ও বুয়াই। আমার ফুয়া নাই রে, ভাই রে। বুয়াই, তুমি চিন্তা করিও না গো বুয়াই, যা অইবার অই গেছে গো বুয়াই, আর তো কিচ্ছু করার নাই। গাড়ি লইয়া দিলে। বুয়াই গো, আমি দিলে নালে দিছি গো বুয়াই। কাইন্দো না, ফরহাদ আলী ভাই, কাইন্দো না, অখন তার খোঁজ খবর লও। তার খোঁজ খবর লও। ও বুয়াই। ও ভাই রে, তুমি ঠিক আছো? আমার কোনো অবস্থা আছে ভাই রে। আমি আইরাম রে ভাই, আমি আগে বউ লাগাই আই রে ভাই রে। কাইন্দো না ভাই, কাইন্দো না। ও ফরহাদ আলী ভাই গেছে, আনবা, তখন তারে তো বাড়িত আনতাম অইবো। কাইন্দো না, কাইন্দো না। ও আল্লাহ রে। আমি জানতাম রে ভাই, পরাইটের টেকা হাজে না রে ভাই, কি ভুল করছি রে ভাই, তুমরারে কষ্ট দিয়া। ইতা অখন আর মাততো না গো ভাই, অখন আর ইতা মাততো না, অখন তারে, আমি জানি না রে ভাই। তারে বাড়িত আনি দেও না, অউ চিন্তা করো, তুমি মাথাটা ঠিক করো। ও ভাই, আমি কিতা করতাম রে ভাই? আমার ফুয়া নাই রে ভাই রে। অখন কাইন্দো না, কাইন্দো না, কান্দলে কামে আইতো না, কও চাইন, অখন কিতা করতাম, ফরহাদ আলী ভাই গেছে, তারে আনবা না, এক ব্যবস্থা করলাম আমরা। ও ভাই, ফুয়ার কথা কই না রে ভাই, আমি কুন ভুল করলাম রে ভাই, ও ফুয়া। অজ্ঞান অই গেছইন আরেকবার। ইয়া, ও বুয়াই, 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 ইয়া, আরেকবার অজ্ঞান অই গেছইন। অখন আমি কিতা করতাম? অখন আমি কিতা করতাম? পানি দিতাম নি? ইয়া, খবর লাগি গেছে, খবর লাগি গেছে দেখি। ও ভাইরে, ভাইরে, তুমরা সবে দোয়া করো রে। আমরা দোয়া করমু ভাই, তুমি চিন্তা করিও না। আমার ফুয়ার বেহেস্ত রে ভাই। তোমার বেহেস্তো যাইতো রে ভাই, আমার ফুয়া গুতা। তোমার ফুয়া বেহেস্তো যাইবো ভাই, তুমি মন থাইক্কা দোয়া করো। মার দোয়া অইলো গি আসল, মার দোয়া অইলো গি আসল।